วัสดีเจ้า วันนี้ป้าพิมพ์มีเมนูกับข้าวบ้านๆ มาฝากแหมแล้วนะเจ้า วันนี้เฮาจะมาแก๋งผักหวานป่าใส่ป๋าแห้งหรือว่าป๋าย่างนะเจ้า เฮามาดูวัตถุดิบหลักๆ กั๋นได้เลยนะเจ้า วัตถุดิบของเฮาก็จะมีผักหวานป่า แล้วก็มีป๋าแห้งหรือป๋าย่างตี้ป้าพิมพ์แจ่น้ำแล้วก็ฉีกไว้แล้วนะเจ้า ส่วนเครื่องปรุงก็จะมีพริกแห้ง กระเทียม หอมแดง จะไคร้หรือตะไคร้นะเจ้า แล้วก็จะมีป๋าฮ้า กะปิ ซุปก้อนนะเจ้า เครื่องปรุงของเฮาทั้งหมดก็จะมีประมาณนี้นะเจ้า เจ้า หลังจากตี้เฮาเตรียมของไว้หมดแล้วนะเจ้า เดี๋ยวเฮาจะไปตั้งหม้อ เพื่อจะต้มป๋าแห้งหรือป๋าย่างเป๋นอย่างแรกนะเจ้า เจ้า มาตั้งหม้อเติมน้ำ เพื่อจะต้มป๋าย่างได้เลยนะเจ้า ก็จะใส่น้ำประมาณเกิ่งลิตร แล้วต๋อนนี้น้ำเริ่มเดือดแล้ว จะใส่ป๋าแห้งหรือป๋าย่างลงไปต้มนะเจ้า เจ้า หลังจากตี้ตั้งหม้อต้มป๋าแห้งไว้นะเจ้า ต๋อนนี้เฮาจะมาโขลกน้ำพริก โขลกเครื่องแกงตี้เฮาเตรียมไว้นะเจ้า ต๋อนนี้เฮาต้มป๋าจ๋นเปื่อยแล้วนะเจ้า เดี๋ยวจะใส่น้ำพริกแก๋งตี้เฮาโขลกไว้นะเจ้า ส่วนน้ำพริกแก๋งเฮาจะโขลกหยาบๆ นะเจ้า บ่ได้ว่าโขลกละเอียด ใส่ซุปก้อนเจ้า แล้วก็จะโตยด้วยผักหวาน แก๋งผักหวานนี่เฮาจะแก๋งบ่เหมือนนะเจ้า ก็จะใส่ผักหวานในน้ำเดือดประมาณสัก 3 นาทีก็ยกลงได้แล้วนะเจ้า ต๋อนนี้แก๋งผักหวานใส่ป๋าย่างสุกแล้วนะเจ้า พร้อมตักเสิร์ฟ กิ๋นกับข้าวเหนียวหรือกับข้าวสวย ฮ้อนๆ ก็ลำนะเจ้า เพื่อนๆ หากชมคลิปนี้แล้วนะเจ้า ช่วยกดไลก์ กดติดตาม เป๋นก๋ำลังใจ๋หื้อป้าพิมพ์ทำคลิปต่อไปตวยนะเจ้า สวัสดีเจ้า